ปู่ต้องการให้เจ้าชายบวชจนครบ 1 พรรษาได้อยู่หรือ คำเตือน ช่องนี้เป็นเพียงแนวทางในการนำเสนอ การซื้อสลากกินแบ่งรัฐบาล ไม่สนับสนุนเล่นการพนันทุกชนิด โปรดใช้วิจารณญาณในการรับชม คืออาจารย์เราพูดพวกเสี่ยยง พวกเสี่ยยงก็ถือเสาไฟฟ้าที่ต่อมาเลย เสี่ยยงว่า เจ้าปู่เจ้าค่ะ เอาละครับ ปู่มาแล้วนะครับ ทุกท่าน เจ้าค่ะ ตั้งไว้ตรงนี้ ปู่มาแล้วบ่เนาะ ปู่มาลูกหลาน แม่ก็บ่แก่กันแล้ว ปู่คลา จะไปใกล้ปู่ ให้ปู่ ไม่มาเร็ว ไม่ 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 เสียงอาจจะค่อยนะครับเด้อ ปู่มาแล้วครับ วิน วินปู่ ปู่ฤาษีหรือเปล่านะครับ ปู่ฤาษีนะครับ ได้เนาะ ปู่เจ้าค่ะ ลูกหลานบ่ได้ยิน กระดาษทิชชู่ หน้าตาลำสวยเลยหนูเหรอ สวย สวย ลำสวย งามอีหลี ลำพอประมาณ ลำพอเป็นพิธีพิธี ถึงยังไงท่านก็อยู่ในศีล ลำพอประมาณเด้อเด้อ ผู้ที่หันเจ้าชายร้อยก็ดี ให้สร้างซุ้มประตูโขงให้องค์ท้าวเวสสุวรรณโน ผู้มาเทียมร่าง จังใดร่างผู้ก็ยังเป็นแม่ชี ได้ถึงข้อ 5 ข้อ 8 ให้นั่งกรรมฐานปฏิบัติตน แล้วบุญบารมีบุญญาธิการจะเกิดกับตัวท่าน ผู้ที่ให้ลูกหลานดู ที่ผู้เข้ามาเทียบพระร่างที่ตนนี้ได้ เขาก็คือเจ้าชายแห่งเมืองรัตวานคร ที่สิมาเทศน์มาสร้างร่วมบำรุงพุทธศาสนา อยู่ในวัดวาอารามแห่งนี้เด้อลูกหลานเด้อ ให้สามัคคี แล้วทุกสิ่งทุกอย่างก็สิดีขึ้นเด้อลูกหลานเด้อ เอาเถอะ ปู่จะให้ ปู่จะให้เด้อลูกหลานเด้อ ในเมื่อว่าองค์ชายปรารถนาให้สร้างวิหารประตูคุ้มสำเร็จ แต่ปู่ให้ค่อยๆเฮ็ดค่อยๆสร้างเด้อลูกหลานเด้อ ครับ ปู่ ปู่นะครับ บ่ได้เฮ็ดเสร็จภายในปีนี้เด้อลูกหลานเด้อ แต่เฮ็ดเสร็จ มินนะฮะ ร่างก็คือสิสึกให้ปู่ ปู่ต้องการให้เจ้าชายบวชจนครบ 1 พรรษาได้หรือเด้อ ค่ะ ทั้งปู่ขาวนาคราช ปู่นารอด องค์พระพิฆเนศ ท้าวเวสสุวรรณโณ ท่านมาประทานพรอวยชัยในชีวิตให้กับเจ้าชาย และปู่เอาของขวัญชิ้นน้อยๆ มาให้หลานชายเจ้าชายฟังนาคราชเด้อ เออ ของขวัญชิ้นนี้ปู่ให้ลูกชายไปแล้ว ผู้เจ้าต้องการอิหยังกับปู่ ปู่สิให้ มาหาปู่แล้ว ปู่ลูกหลานก็จะไปทำบุญมาสร้างพระศรีสงฆ์ ต้องทำปู่ไว้ดีล่ะเด้อ ผู้ใดเขาสิเว้าเขาสิว่าเนาะ จงตัดวิบากกรรม มุทิตาคือหยัง อุเบกขาคือหยัง กรรมฐานตั้งจิตมั่นคืออะไรอะลูกเอ้ย มนุษย์ทุกคนย่อมทิ้งไม่ได้คือปัจจัยสี่ของวิหารสี่ คนที่เชื่อมั่นและศรัทธาบุญบารมีที่กาย ไม่ว่าจะเป็นพระถือศีล 227 ข้อ แม่ชีถือศีลแปด พระภิกษุณีถือศีล 311 ข้อ แล้วบรมครู 108 ถือศีล 800 กว่าข้อ 48,000 พระธรรมขันธ์เดินกราบเด้อ ผู้อยากให้เฮ็ดให้สร้าง เพราะว่าวิหารพรหมนี้เป็นเมืองเก่าเมืองแก่ สมัยกึ่งยุทธกาลเด้อหล่าเด้อ โชคดีเด้ออีหล่าเด้อ เอาผู้มีให้เด้อ เอาละครับ บัดนี้ผมจะให้รหัสลับ มาดูด้วยกันนะครับ มีแต่เบี้ยแต่อัดนี่ล่ะ ปู่สิให้เบี้ยให้อัดนะครับเด้อ ขออัดขอเบี้ยนำปู่ ครับ มาเบิ่งนะครับ ปู่อือลือนะครับ เอ้ย ให้เจ้าจงตั้งสติ ปล่อยวางกับทุกสิ่งทุกอย่าง ผู้ที่ให้ผู้ย้านมันถือเด้อลูกหลานเด้อ คนคนนี้เป็นคนพญานาค เอาพวงมาลัยเนี่ย ตัดแล้วให้คืนคำเด้อลูกหลานเด้อ ให้หมู่เจ้าจงรวย ให้ลูกเจ้าเด้อ เอาที่สบายใจ เอาที่สบายใจก็ว่า เอานะครับ ปู่สิได้ให้โชคลาภนะครับ ให้อัดให้เบี้ย มาเบิ่งนะครับ แนวทางตัวเลข ตัวแรกจะเป็นตัวไหนเอ่ย เก้า ดูไปเรื่อยนะฮะ ดูไปเรื่อย โอ้ 69 690 690 6 ไทย 6 ไทย 590 690 นะครับ เดี๋ยวมีถือดาบสองตัว 99 แต่ปู่ให้ล่างเลยนะลูกหลาน ย้ำค่ะปู่ ลูกหลานลูกหลานเห็นปู่เอ้ย สองตัวก็ได้ ไว้ เล่นเยอะ บุคคลคนใดที่ไม่มีสัจธรรม รับปากปู่แล้ว เฮ็ดบ่ได้ ปู่สิเอาคืนหนักกว่าเก่าเด้อลูกหลานเด้อ ไม่ว่าจะเป็นมนุษย์ท่านใด บุคคลท่านใด ปู่ให้แล้ว ให้รู้ สร้างคุณงามความดี สร้างกุศลให้เป็นบุญเป็นทาน แม่นปู่ให้น้อยให้หลาย เฮาเฮ็ดกับคนที่เพิ่นบ่มีกว่าเฮา กลายเป็นสะพานบุญเด้อลูกหลานเด้อ ปู่บ่ต้องการอิหยังเด้อลูกหลาน ปู่ต้องการคือสร้างวิหารหกประตูแทนเมืองสวรรค์นรก และปู่ก็ต้องการผลพรสำเร็จคือให้เจ้าชายบวชจนครบ 1 พรรษา ถ้าลูกเจ้าในชาตินี้บวชให้ปู่ได้ในชาติอดีตภพชาติ เจ้าจะเพิ่มบุญบารมีปู่นี้ให้กินทานตลอดไปเด้อลูกหลานเด้อ สาธุ อยากได้หยังองค์ตาก็จะให้เจ้า ให้ชีปฏิบัติตน หมั่นสร้างกรรมฐาน หมั่นสร้างวิปัสสนา อาราธนาศีลห้า ศีลแปด บรมครูร้อยแปด อิติปิโส หัวใจอิติปิโสคือ อะสังวิชโย อุอะหุภะ เด้อลูกหลานเด้อ ให้ชีตั้งจิตอธิษฐานเอา อยากได้หยังองค์ตาและองค์ยาย พ่อแม่เขียวคำและพระเจ้าสามวันตา องค์ปู่ท้าวเวสก็สิดลบันดาลให้เจ้าเด้อชีเอ้ย เอ้า กูสิให้ นี่ 20 ศูนย์ 20 เอา ผ่านไปนะครับ แนวทางตัวเลขสำหรับน้องมิน ปู่อือลือครับ ได้มาลงประทับร่าง แนวทางตัวเลขก็มี 690 แล้วก็ 20 นะครับ ประจำวันที่ 16 ธันวาคม 2565 นะครับ ชื่นชอบก็จัดไว้นะครับ ลอตเตอรี่ ชอบก็จัด ขัดก็ผ่านนะครับ เป็นแนวทางตัวเลข งวดที่แล้วก็เข้านะครับ สำหรับงวดนี้ วันที่ 16 พี่น้อง อย่าลืมนะครับ 690 แล้วก็ 20 ฝากกดติดตาม กดไลค์ กดแชร์ กดกระดิ่งแจ้งเตือน ช่องเกษมชัยใจเกินร้อย ขอให้ทุกท่านจงโชคดีนะครับ เฮงเฮงปังปังนะครับ สวัสดีครับ